హాయ్ అండి. ఇవాళ మనము యాపిల్ షర్బత్ చేసుకుందామండి. కావాల్సిన పదార్థాలు చూద్దామండి. ఒక సేపు తీసుకున్నాండి. ఇది పొట్టు తీద్దామండి. కొద్దిగా సబ్జీ ఎత్తులండి. ఒక సగం చెంచా నానబెట్టినండి, సగం స్పూను. ఇది చక్కెరది సిరప్ అండి. ఇది కొద్దిగా రువాబ్జా అండి, ఐస్, ఫ్రిడ్జ్ వాటర్ అండి. ఇప్పుడు ఇది జర పీసులు చేసి మిక్సీలో పట్టుకుందామండి. ఇగో పీసులు కోసినండి. పీసులు కోసి పైవన్నీ తీసేసుకోవాలండి. ఇవ్వండి, ఇది చక్కెర సిరప్ అండి. ఇది 2 చెంచాలు వేసుకుంటామండి. ఇప్పుడు మిక్సీ పట్టుకుందామండి. ఇది అయిపోయిందండి. మిక్సీలో పట్టుకుందాం. చక్కెర సిరప్ వేసినామండి. ఇవి ఫ్రిడ్జ్ వాటర్ అండి, చల్లగా ఉన్నాయండి. ఇవి ఇవి 1 గ్లాస్ వాటర్ అండి. ఇది ఇక 2 గ్లాసులు పోసినండి. ఇక 3 గ్లాసులు అండి. ఇక చక్కెర సిరప్ 2 చెంచాలు వేసుకున్నామండి. ఇంకొకటి సగం వేసుకుందామండి. ఇంకా సగం వేస్తున్నాండి. చక్కెర సిరప్ చేసి పక్కకు పెట్టుకుంటే అండి, అప్పటిదప్పుడు మనం పోసుకోనికి వస్తుందండి. 1 కిలో చక్కెర ఇట్లా చేసుకుని పక్కకు పెట్టుకున్నా కూడా మనం షర్బత్ చేసుకున్నప్పుడల్లా మనకు పని వస్తుందండి. ఐస్ వేసుకుందామండి. ఒక 3 చెంచాలు ఇవి సబ్జీ ఎత్తులు వేసుకుందామండి. ఒక సగం స్పూన్ నానబెట్టినండి. కొద్దిగా రువాబ్జా వేసుకుందామండి.
అయిపోయిందండి. యాపిల్ షర్బత్ రెడీ అయిపోయిందండి. ఇగో ఇలా కూడా ఐస్ వేద్దామండి. ఇలా సంజయత్తులు వేసేద్దామండి. కొద్దిగా రూఅబ్స్ వేసుకుందామండి. ఇలా ఒక యాపిల్ చేసుకున్నామంటే ఇంట్లో 4-5 తాగుతామండి. అయిపోయిందండి. యాపిల్ షర్బత్ రెడీ అయిపోయిందండి. సేబ్ షర్బత్ రెడీ అయిపోయిందండి. యాపిల్ షర్బత్ రెడీ అయిపోయిందండి. చాలా బాగుంటుందండి. పిల్లలు పెద్దలు ఇష్టంగా తాగుతారండి. ఈ మధ్యాహ్నం కానీ సాయంత్రం 4-5 అయిందంటే కూడా వేడివేడిగా ఉంటుందండి. చల్లగా చేసుకొని తాగొచ్చండి. అన్నీ ఇంట్లోనే ఉంటాయండి. యాపిల్ ఇంట్లోనే ఉంటుంది, ఐస్ ఇంట్లోనే ఉంటుంది. రూఅబ్జా వాటర్ తెచ్చుకుంటే ఎన్నో విధాలుగా పని వస్తుందండి, చేసుకోవచ్చు. యాపిల్ షర్బత్ రెడీ అయిపోయిందండి. సేబుది షర్బత్ రెడీ అయిపోయిందండి. చల్లగా చాలా బాగుంటుందండి. చేయండి, మీరు కూడా చేయండి, తాగండి. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న గంట బెల్ నొక్కండి. మేము పంపించే వీడియోస్ మీకు తొందరగా వస్తాయండి. థ్యాంక్ యూ అండి. బాయ్ అండి.